안녕하세요, 여러분. 안녕하세요. 안녕하세요. 이게 인형 게임이거든요. 빨리 오세요. 알겠어요. 가고 있잖아요. 근데 나빴네. 뭐하지? 나는 이거 보여주면 안 돼. 여기. 왜? 이거 인형 게임이 하면 안 돼. 그래? 인형 게임이 뭐야? 이 인형. 인형 게임이 뭐야? 아니 이 인형 게임 인형. 인형 게임이 뭐야? 우리 둘끼리 할 수 있는 게임. 응 아니야. 응 아니야. 같이 해. 이거 이 인형 게임인데. 미안해. 잠깐만. 이거 어떻게? 뭐 해? 찍고 있어? 응, 찍고 있는데? 응, 아니죠? 야, 응, 아니죠? 응, 아니죠? 뭔지 모르지? 응, 아니죠? 응, 아니죠? 스피해. 응, 아니죠? 응, 아니죠? 응, 아니죠? 이건가? 응, 근데 아니. 나랑 할 때랑 좀 달라. 왜? 아니야 그러고 있어. 미안해. 아니, 나랑 할 때는 재밌게 안 하고 우리가 할 때는 재밌게. 그게 나야. 에? 내가 너랑 할 때 재밌, 나야. 아니. 내가 너랑 할 때 재밌게 안 했어? 나? 미안해. 에? 아니, 민서한테 말한 건데? 근데 불 끄고 있으니까 이거 좀 낮춰야겠다. 이게 뭐요? 야리? 이건가? 나 저쪽 갈 거야. 그렇지. 다음. 수비. 아닙니다. 감. 이게 뭐야? 와이. 왜? 하! 왜? 나 이따 숙제할 거야. 그래. 저건 뭐지? 이거 몇 판 할 거야? 그러게. 안 끝나. 이게 뭐냐? 이건가? 응, 아니야. 만떠래야. 잠시만. 은솔이가 맞아, 귀여운. 은솔아. 응? 씨발려나. 아, 이게 뭐야? 이건가? 은솔이가 귀여워. 은솔아 욕하면 안 돼. 뭐 먹어? 뭐 먹어? 어디서 뭔 냄새가 나? 약간 음식 간식 냄새. 은솔이가 너무 많이 먹어서 은솔이 몸에서 된 거야. 아리가 그지 그것만 개소리냐. 이게 뭘까? 못 맞추겠죠? 응, 맞죠? 응, 어째 TV죠? 육칠이 아니라고? 은돌이 귀염이 은솔아 좀. 뭐라요? 은돌이 귀엽디. It's going now. It's the pen. 지금 말해. 저쪽 갈 거니까. 화장 갈 거니까. 확인하나. 햇빛 그래, 빨. 나 저쪽 가서 이기겠어. 그러든지. 아, 이게 뭐야? 운동을 하. 이? 내가? 아니, 얘 뭐 골랐냐? 나 이거 먹고 싶어. 먹어. 나 뭐 골랐는데 기억이 안 나. 야, 너무. 근데 솔직하게 말해도 돼? 응, 왜? 솔직하게 말해도 돼? 뭔데? 언니 아까 응, 페스티벌 때 응. 둘이서 장난치고 놀고 나는 기분이 안 좋았었는데 이거 따주고 미안해.
가리 아니에요? 그리고 내가 뭐 떨어뜨렸을 때 같이 안 해주고 내가 받았는데 괜찮냐고 한 마디만 해주고 미안해. 이런 둘이서만 계속 웃고 떠들고 미안해 민서야. 그만하세요. 아니 그만하세요. 뭐 하는 짓이에요? 이 뭐 하세요? 미안해. 앞으로는 예은이하고 민서야 미안해. 내가 앞으로는 예은이하고만 떨어지지 않고 너 떨어뜨리면 같이 죽어줄게. 미안해. 그리고 또 한 가지만 말할 테니까 미안하다고 생각하지 마. 나랑 할 때는 지금 메시 어디 아파? 아니 아픈 게 아니라 나 언니랑 뼈 할 때 응. 나도 예언이처럼 아니 예언이랑 언니 나랑 너 때랑 좀 다른 것 같아. 그래? 아니 내가 왜냐하면 나랑 게임할 때마다 웃고 떠들고 그러잖아. 근데 예은이랑 할 때는 조금 다른 것 같아 둘이. 그래? 응. 아, 그리고 영상도 나랑 둘이 안 찍고 그리고 맨날 둘이서만 찍고 내가 언니랑 찍으려면 누가 들어오고 예은이랑 초이가 들어오고 요즘 이거 평소 외모 때문에 뭐해? 니들이 어디 자식들이야? 니들이 어디 자식들이야? 뭐해? 내가 너무 생각이 없었던 것 같아. 니가 무슨 말을 한 거야? 내가 나한테 뭐 양아치네 진짜. 아니 나 누울 거야. 내가 예은이한테처럼 막 욕하고 그러면은 아니 내가 상처받을 거 아니야. 이거는 예은이랑 놀 때하고 너하고 놀 때 같은 생각을 했어. 생각이 짧았던 것 같아. 오빠 나가 앞으로는 사과 안 하고 둘 다 똑같이 돼야 돼. 조용히 하라고? 나가 알았어. 이것만 틀어놓고 근데 갈게. 있잖아 내가 예은이하고 아 그냥 놀 때 나가 내가 예은이하고 놀 때 소리도 많이 지르고 섞기도 많이 해가지고 그렇게 하면은 네가 시끄러울 수도 있고 그럴까봐 그래가지고 내가 최대한 자제하고 있는 건데 그게 너한테는 그 하고 있는 거 받아들이고 받아들이고 이러는 거를 오늘 알게 둘이 되었어. 가세요. 내가 생각이 너무 짧았던 것 같아. 앞으로는 예은이하고 너하고 똑같이 대할게. 나가. 여기 네. 나가. 나 이거 한 번만 말할 테니까 다음부터 이발 안 꺼내줬으면 좋겠어. 알겠어. 아니 이거 좀 들어봐. 내가 계속 상처 받는 게 언제 갈 거냐고 물어보는 게 조금 그런 것 같아. 아 그래? 계속 물어보니까 나 없으면 내가 그냥 가면 둘이서 계속 나 없이 계속 웃고 떠들고 둘이 더 많이 친해지고 나만 소외당할 것 같아서 내가
내가 진정하고 말해도 돼요. 미안해. 진정하고 말해도 내가 근데 있잖아. 나는 언제 가냐고 물어본 적이 거의 없지 않아? 응. 내가 내가 그런 놈들을 붙여보려고 노력하도록 할게. 민아 불고 가. 야 불고 간다. 네. 내가 좋아하고 장난이 좋아. 내가 진정하고 내가 너를 좋은 걸 해줬어야 되는데 내가 예은님한테 챙기고 그래서 내가 그 정도로 기분 나빠서 슬퍼하는지 몰라. 지금이라도 많이 들어서 막 그쵸? 앞으로는 촬영도 너하고 둘이 같이 해보려고 노력해볼게. 말라고 못하면 쿠키로 먹어버린다고 했는데 진짜 내가 너무 예은이하고만 놀아서 미안해. 그리고 나는 언니가 별로 친해지지 않았는데 그렇게 말해서 미안해. 나는 언니랑 별로 친해진 지 별로 안 됐는데 여기 온 지도 별로 안 됐고. 여보세요. 태블릿인데요. 누구 너? 야 그만해 이제. 내가 아 윤기. 나 아무 일도 없었다. 난 앞에서 왜 나한테 지랄이야? 너 왜 나한테 지랄이야? 내 평범한 사람이라고 근데 꺾이라 당하고 있어. 나쁜 놈 내가 너 처리할 거야. 내가 맨날 너 갔을 때만 예은이랑 촬영하고 너 있을 때 항상 둘이 촬영도 잘 못해주고 너하고 넘겨지던 영화도 잘 안 찍고 내가 미안해. 그리고 유튜브 채널도 같이 하는데 그 정도는 신난 건데 내가 오늘 예은이만 챙겨줘도 너한테는 정말 안 좋은 것 같아요. 앞으로 그런 거는 고쳐보도록 할게. 아니 왜 이걸 내가 미안해. 근데
미안해라는 말 하지 말라고 했는데. 괜찮아? 괜찮아? 그리고 내가 언니랑 별로 친해지지도 않고 별로 친해지지도 않았는데 갑자기 원래는 손에선가 그랬는데 아니 유튜브 채널도 같이 하는데 그 정도면 친한 거 없어. 내가 근데 막 들어와서 지연하고 내가 눈치가 없게 아니 그렇게 말도 하고 그리고 내가 예은이랑도 둘이서 찍으면서 언니한테 그러고 미안해. 불 켜도 되니 얘들아? 나도 언니랑 둘이서 한번 찍어보고 싶은데 그거 같이 찍어볼까 했는데 생각은 했는데 먼저 말 안 하고 오늘 그냥 오늘 저녁이어가지고 내가 너하고 단둘이 영상 잘 못 찍어서 미안. 불 꺼. 알았어. 아니 자꾸 뻑키고 난리치는 거지. 그리고 예은이가 말 걸 때는 화 안 내면서 전에는 내가 그 방학 때 말 걸었는데 사진 혹시 내가 뭐 할 때 말 걸었었어? 게임할 때 무슨 게임? 보고 예은이랑 단둘이서 하고 있었는데 내가 무섭게 언니한테 말을 걸었는데 아니 내가 아무 죄물 없는데 말 걸었다고 내가 하는 게 잘못인 거지. 내가 또 요새 못 챙겨주고 너 그거 아니야. 피면 안 돼. 내가 맨날 너한테 안쓰면 뭐라고 찾아가지. 그냥
내가 너 기분 안 좋을 때 예은이랑 장난치고 눈치 없고 그래서 미안해. 너 떨어뜨렸어. 펜 같은 거 떨어뜨렸을 때 같이 앉아가지고 너 어제 가갔을 때 괜찮아 하는 걸 물어봐서 미안해. 내가 미안해. 만지지 마. 내가 눈치 없대. 아니 내가 눈치가 없어. 뭔 소리야? 내가 미안. 사실은 내가 내가 너무 속상하고 기분 나쁘게 해서 미안해. 내가 눈치 없게 자리에서 대화하는데 화내고 삐져서 미안하고 둘이서 재밌게 하고 있었는데 언니만 힘들게 만들고 아니야, 너가 더 힘들어. 너가 더 힘들어. 내가 그래. 내가 내가 너네 못 챙겨줘서 미안해. 안 챙겨줘서 미안해. 내가 눈치가 없어서 미안해. 내가 눈치 없이 너 뺏는 것도 모르고 그냥 챙겨줘서 미안해. 내가 더 미안해야 돼. 내가 맨날 유튜브 들어온 건 우리가 허락해주는 거라서 괜찮아. 내가 너랑 영상을 채웠지. 밤에서 미안해. 내가 원래 들어오면 안 된다는데 언니, 그냥 못 찍고 있어. 내가 너 다 안 챙겨주고 못 떨어뜨려서 같이 안 줘줘서 미안해. 아니야, 내가 더 눈치. 내가
연출도 너랑은 잘 영상도 안 찍고 옛날에도 연출 이쁘게요. 내가 미안해. 내가 예은이랑 놀 때는 편하게 하면서 여름을 잘 재미없어서 미안해. 쟤는 왜 못 참았지? 왜 민서는 못 참았어? 이소야 내가 미안해. 맨날 놀이할 때마다 물어보지 않고 같이 하자고 안 아니 해주면 정말 그거 들어. 너도 몰랐던 거잖아. 내가 더 미안해요. 내가 둘이서 중요한 거 하나 있으면 막 아니야 중요한 거 아니에요. 야 민서야 너 못 참지겠지? 너 못 참지겠지? 인도야 내가 맨날 너랑 같이 영상도 안 찍고 그래서 미안해. 내가 맨날 너랑 같이 얘기할 때 촬영하거나 얘기할 때 재미없게 하면서 예은이랑 할 때는 재밌게 맨날 촬영하고 내가 그래서 눈치 없게 누르는 거야. 아니야 내가 너 잘 못 챙겨줘서 미안해. 내가 너 그거 펜 떨어뜨렸을 때 같이 안 들어주고 포스터나 그리고 있어서 미안해. 내가 어디 박았을 때도 맨날 괜찮냐고만 물어보고 좋으면 어때요? 근데 좋으면 안 되고 그래서 미안해. 내가 맨날 카톡에만 진심으로 말해야 되는데 진심으로 말해야 되는데 내가 맨날 카톡으로 질문을 하고 그러냐고. 내가 맨날 너한테 못되겠냐고 너랑 할 때는 재미없고 안 돼. 그리고 내가 너랑 영상도 잘 안 찍고 그리고 내가 맨날 아니야, 카톡에서 내가 미안해. 싫은 말하고 내가 원래 카톡만 해야 돼. 민서야 내가 너라고 내가 너랑 할 때는 재미없게 하면서 예은이 할 때는 재밌게 그리고 너랑 영상도 같이 안 찍고 내가 맨날 너랑 영상 같이 안 찍고 예은이랑은 맨날 둘이서만 찍어서 그냥 그리고 너가 방학에 껴도 내가 되지? 90걸 하고 있는데 너가 나한테 말 거었다고 짜증내서 미안해. 민서야. 내가 생각이 짧았던 거 같아. 너가 셀파일 줄 모르고. 밥 먹어. 민서야, 내가 물어봐서 미안해. 이소야 내가 맨날 너 슬프게만 하고 너한테 도움도 안 되고 맨날 너희 생에 방해만 되는 거 같아서 미안해. 내가 너 입장을 생각도 안 해놓고 맨날 내 마음대로 행동하고 내가 저녁마다 너 언제 가냐고 물어봐.
민서야, 내가 진짜 미안해. 내가 울어서 미안해, 민서야. 근데 너가 나를 내가 난 정말 전화도 잘 안 하고 연락도 먼저 안 하고 맨날 영상도 같이 안 찍고 왜 그래 너희? 왜 울어? 미안해 민서야. 내가 민서 때문에 미안해. 여기요 나가세요. 내가 너무 행복해. 나가세요. 아이고 다 나가자. 아니 그리고 쟤, 기분도 안 쟤는 진짜 좋은데 예은이하고 야, 뭐야, 너도 나와. 떠들고 장난치고 그래서 미안해. 너가 내 속에 안 좋아져서 미안해. 내가 미안해. 맨날 너한테는 못되게 하고 방해만 돼서 미안해. 내가 저녁마다 언제 가냐고 물어봐서 미안해. 내가 맨날 너도 나 별로 안 챙겨주고 내가 너 잘 안 챙겨주고 촬영도 같이 안 하고 기분 안 좋을 때 예은이하고 떠들고 장난치고 그리고 내가 너무 슬프게 하고 짜증나게 하고 삐지게 해서 미안해. 내가 너한테 방해만 되는 것 같아서 미안해. 그리고 아까 포스터만 만들 때 너가 어디에 부딪혔을 때 아니 괜찮냐만 하고 포스터 만들어서 미안. 내가 또 그 포스터 글씨도 써야 되는데 계속 가리고 내 할 일만 해서 미안해. 내가 나랑 참 싫어한다고 해서 미안. 얘는 그거는 관련이 없는 것 같은데. 내가 맨날 너 장난도 잘 못 받아주고 맨날 내 감정 파괴. 너하고 할 때는 민석이 싫다고 한 것도 아니고 다른 사람이 싫어한다고 한 건데 왜 그게 이거하고 관련이 있니? 민서야 미안해. 내가 그러면 이렇게 해서 미안하고 내가 그거를 한꺼번에 그냥 풀면 되는데 아니야 너가 잘못한 거 없어. 민서야 내가